నైన్ కనుక ఉంటే దాన్ని ఇంటిగ్రల్ ఆపరేండ్ అంటాం, రైట్? ఓకేనా? సో ఓపెన్ యువర్ బుక్స్ అండ్ డూ దిస్ వన్. ఓకే, కెన్ యూ సీ ద స్క్రీన్? See the screen? Yes, sir. Okay. Yes, sir. Okay. Actually, this was the problem what we have done yesterday, right? Excess 3 code addition chesamandi nenna. Nenna chesin manam. Excess 3 code addition chesam nenna. 37 plus 28, that is 65. So, vachina value ki. Okay, 37 plus 28, its value is 65. So we have converted this 37 in terms of 8421 code, that is 3, as 3 plus 3. We have added 3 value to this one. That means 3 plus 3 is nothing but 6. That value is 0100. And 7 plus 3 is equals to 10. And that value is 1010. 2 means 2 plus 3, that means 5. Everyone day? Class disturb cheyadandi. What's that?
all disturbance in my network. Are you there? Are you there? Yes, sir. Okay, small disturbance in the network, no problem. I'll come back. కనిపిస్తుందండి సో నిన్న మనం చేసిన ప్రాబ్లం ఇదండి ఎక్సెస్ త్రీ అడిషన్ చేసాం నిన్న రైట్ సో 37 + 25 ఓకే సో ఎక్సెస్ త్రీ అడిషన్ చేసేటప్పుడు ఏం చేసామండి అండ్ ఎవ్రీ నెంబర్ కి ఈచ్ అండ్ ఎవ్రీ నెంబర్కి త్రీ అనే దాన్ని యాడ్ చేసాం ఇక్కడ మనం ఓకే ఇక్కడ త్రీ యాడ్ చేసాం 3 + 3 = 6 ఆ 6ని 8421 కోడ్ రాసాము 7 + 3 = 10 దాన్ని కూడా 8421 కోడ్ రాసాము 2 + 3 = 5 దాన్ని 8421 కోడ్ రాసాము 8 + 3 = 11 దాన్ని 8421 కోడ్లోకి రాసాము వై యూ హ్యావ్ యాడెడ్ త్రీ దేర్ అక్కడ త్రీ ఎందుకు యాడ్ చేసామంటే అక్కడ యాజ్ వేర్ యూజింగ్ ఇట్ ఇన్ ఎక్సెస్ త్రీ కోడ్ దట్ ఫై వీ హ్యావ్ యాడ్ సమ్ త్రీ వాల్యూ టు ద గివెన్ నెంబర్ సో దీన్ని ఇక్కడ మనము అడిషన్ చేసాము క్యారీ ఫార్వర్డ్ అయింది క్యారీ ఫార్వర్డ్ అయిన తర్వాత ఇక్కడ వాల్యూ అనేది ఇట్ హ్యాస్ ఎక్సీడెడ్ 9 దట్ మీన్స్ ఇట్ హ్యాస్ ఎక్సీడెడ్ ద వాల్యూ 9 సో 9 కంటే ఎక్కువ వాల్యూ ఉంది కాబట్టి వీ హ్యావ్ సబ్ట్రాక్టెడ్ 0011 ఫ్రమ్ దిస్ వాల్యూ అండ్ 9 కంటే తక్కువ ఉంది కాబట్టి వీ హ్యావ్ యాడెడ్ 0011 టు దిస్ వాల్యూ దట్ మీన్స్ ద అవుట్పుట్ వాల్యూ ఈజ్ 101 అండ్ 1000 దట్ ఈస్ 98 సపోజ్ ఇక్కడ మనకు వచ్చిన వాల్యూ 65 యాడ్ 3 టు దిస్ 6 అండ్ 3 టు దిస్ 5 సో వాట్ ఈస్ ద వాల్యూ It is 9 and it is 8. Okay, na? 9, 8. So, one question of value, end value chodna na? End value 9. 1001 is nothing but 9. And this value is 8. Give me some response. Are they equal? Class, is that equal? Are yaar, give me some response yaar. Anil, everyone do correct na? Correct is it? Samadhan cheppandi yaar. Okay. So, okay. So, ikkada excess 3 nen addition chesam kadandi. Today we are going to discuss with excess 3 subtraction. So, see here. Subtraction. In subtraction, excess 3 numbers by subtracting each 4 bit of the subtrahend from the corresponding 4 bit of the minuend starting from the LSD. Previous ka din ki same in andi. But, ek range is not only, if there is no borrow from the next group, add 0011, no borrow ane di important andi. Borrow gana ka leka pote, 0011 ne add chandi. To the difference of such groups because when the decimal digits are subtracted in excess 3 there is no borrow the result is in normal form borrow ganaka lekapothe result anedi normal form lo undi ani cheptunnarandi if there is a borrow then subtract 0011 ikkada paina add chesamu borrow ganaka lekapothe 0011 ni add cheyandi borrow ganaka unte 0011 ని సబ్ట్రాక్ట్ చేయండి అని చెప్తున్నాను అండి
Are you getting this? Are you getting this? Class. Yes. Okay, Nana. Sir, I control Nana. Take your books. Take your books. Take your books. And write this one. Gray code. Sorry. Gray code and write Nana. Gray code. Okay. Gray code. సో ఇక్కడ ఏంటంటే మనకు ఇన్ టర్మ్స్ ఆఫ్ 2 marks కానీ లేదంటే 8 marks ఒక చిన్న బిట్ కాగా ఏం చేస్తా అంటే కన్వర్ట్ ద గివెన్ కోడ్ కన్వర్ట్ ద గివెన్ బైనరీ కోడ్ ఇన్ టు XS3 అండ్ దెన్ టు గ్రే కోడ్ అని ఇస్తారండి. అంటే ఇచ్చిన బైనరీ వాల్యూని XS3లోకి కన్వర్ట్ చేసి కన్వర్ట్ చేసిన XS3ని గ్రే కోడ్లోకి కన్వర్ట్ చేయాలండి. డిడ్ యూ గెట్ మై పాయింట్? ఫర్ ఎగ్జాంపుల్ ఇక్కడ క్వశ్చన్ ఎలా ఇస్తారంటే కన్వర్ట్ ద గివెన్ బైనరీ నెంబర్ ఇన్ టు XS3 అండ్ దెన్ ఇన్ టు గ్రే కోడ్ అని ఇస్తాడండి. ఒక బైనరీ నెంబర్ వాల్యూ ఇస్తాడు, దాన్ని XS3లో కన్వర్ట్ చేసి తర్వాత గ్రే కోడ్లోకి కన్వర్ట్ చేయండి అంటాడు. లేదా గ్రే కోడ్ వాల్యూ ఇచ్చి దాన్ని XS3లోకి కన్వర్ట్ చేయమంటారు. బైనరీ టు గ్రే, గ్రే టు బైనరీ అని ఒకటి ఉంటుంది, XS3 టు గ్రే కోడ్ అని ఒకటి ఉంటుందండి. ఓకేనండి. సో విల్ గో ఫర్ దట్ వన్ టుడే. సీ హియర్, gray code is a non weighted code and is not suitable for arithmetic operations. So this is non weighted code, that means each and every digit is previously bcd codes kanaku vellinappudu manamu each and every digit ki oka weight ni assign chesamandi. That means 4 bit code kabatti 8421 ane weights ni assign chesam, but here the gray code doesn't have any weight. Okay, it is not a bcd code, it is a cyclic code because of successive code words in this code differ in 1-bit position only. That means it is a unit distance code. So popular of the unit distance code, it is a reflective code that is in both reflective and unit distance. There the n least significant bits for 2n through 2n plus 1 minus 1 are the mirror images for 0 through 2n minus 1. Idantha entante just ok chinna example chepte meeku artham avutundi. Can I go for example? Sir. Okay, ikkada chudandi, ikkada chudandi. I think I'll take a board. Scott. Okay, you should only come back to me. Loading the byte code.
చెప్పండి ఒక నిమిషం అండి నిమిషం కెన్ యూ సీ దిస్ వైట్ బోర్డ్ వైట్ పేపర్ కెన్ యూ సీ దిస్ వైట్ పేపర్ yes sir you see that one okay see here for example I have taken 0 is it visible or should I increase the size zero can you see this one okay yes, I'll write like this decimal value the excess value insert a table decimal value excess value gray code value So, okay, can you see the screen? Can you see the screen? Yes, sir. Okay, Nana. Ikkada chudanna. Decimal value ichadu. Dani excess 3 value and gray code value. Cheyamannarandi. Yes, I'll insert some more thing. Insert another row. Insert. Okay. I'll write. సో జీరోకి 4-bit బైనరీ వాల్యూ చెప్పండి అన్న జీరోని 4-bit బైనరీలో ఎలా రాసుకుంటాం జీరోని 4-bit బైనరీలో రైట్ జీరో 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 రైట్ సో వాట్ ఈస్ ఇట్స్ ఎక్సెస్ త్రీ వాల్యూ వాట్ ఈస్ ఇట్స్ ఎక్సెస్ త్రీ వాల్యూ జీరోకి ఎక్సెస్ త్రీ ఎంత అండి జీరోకి ఎక్సెస్ త్రీ జీరోకి ఎక్సెస్ త్రీ ఈస్ త్రీ రైట్ జీరోకి ఎక్సెస్ త్రీ ఎంతండి త్రీనా త్రీని మనము ఇలా రాసుకుంటాం అంతేనండి ఎయిట్ ఫోర్ టూ వన్ వన్ ప్లస్ టూ ప్లస్ జీరో ప్లస్ జీరో దట్ ఈస్ టూ ప్లస్ వన్ ఈస్ నథింగ్ బట్ త్రీ సో జీరోకి బైనరీ వాల్యూ వచ్చి జీరో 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 ఎక్సెస్ త్రీ వాల్యూ వచ్చేసి జీరో జీరో వన్ వన్ సో ఇక్కడ ఇంపార్టెంట్ పాయింట్స్ ఉన్నాయి గ్రే కోడ్ కన్వర్ట్ చేసేటప్పుడు ఇక్కడ ఎక్సెస్ త్రీ వాల్యూ చూడండి జీరో జీరో వన్ వన్ అంటే ఎవరో మైక్ ఆన్ చేస్తున్నారు ప్లీజ్ ప్లీజ్ స్విచ్ ఆఫ్ యువర్ మైక్ ప్లీజ్ స్విచ్ ఆఫ్ యువర్ మైక్ ప్లీజ్ ప్లీజ్ స్విచ్ ఆఫ్ యువర్ మైక్ ప్లీజ్ స్విచ్ ఆఫ్ యువర్ మైక్ ఇక్కడ జాగ్రత్తగా చూడండి గ్రే కోడ్లో కన్వర్ట్ చేయాలనుకున్నప్పుడు MSBPT ఏదైతే ఉంటుందో దాన్ని యాజ్ ఇట్ ఈస్గా రాసుకుంటాం ప్లీజ్ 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 స్విచ్ ఆఫ్ యువర్ మైక్ మీకు డౌట్ ఉంటే లేదా మీకు అర్థం కాకపోతే నేను అడుగుతాను ఇంకొకసారి ప్లీజ్ స్విచ్ ఆఫ్ యువర్ మైక్ రైట్ నౌ ఐ డోంట్ నో హూ వాస్ ఇట్ పర్సన్ ఇక్కడ మనకు కెన్ యూ సీ మై పాయింటర్ హియర్ నా కర్సర్ చూస్తున్నారండి ఓకేనా ఇక్కడ చూడండి జీరో జీరో వన్ వన్ అనే వాల్యూ ఉందండి ఎక్సెస్ త్రీ వాల్యూ ఈ వాల్యూని మనం గ్రే కోడ్లోకి కన్వర్ట్ చేయాలంటే ఫస్ట్ జీరోని ఏమంటామండి మనం లెఫ్ట్ మోస్ట్ లాస్ట్ బిట్ని ఏమంటాము ఎల్ఎస్బినా ఎంఎస్బినా ఇక్కడ ఉన్న జీరోని మనము ఏమంటాము ఇది ఎంఎస్బినా ఎల్ఎస్బినా వెరీ గుడ్ ఎంఎస్బి బిట్
గ్రే కోడ్లో యాజ్ ఇట్ ఈస్గా ఉంటుంది. సో నెక్స్ట్ బిట్ రావాలంటే ఏం చేస్తామంటే MSP బిట్ పక్కన ఉన్న బిట్ని, MSP బిట్కో సక్సీడింగ్గా ఉన్న బిట్ని యాడ్ చేస్తాము. 0+0 ఎంత అండి? 0+0 ఓకే, 0+1 ఎంత అండి? 0+1 1+1 ఎంత అండి? 1+1 ఎంత? 0 విత్ క్యారీ 1. వెరీ గుడ్. కాబట్టి కాబట్టి ఇక్కడ క్యారీని నెగ్లెక్ట్ చేసి 0 ని మాత్రం రాస్తాము. ఓకే, క్యారీని నెగ్లెక్ట్ చేసి 0 ని మాత్రమే రాస్తాము. సారీ, 0100 0101 0101 0110 0111 0000 1000 1001. ఇంతేనండి మన వాల్యూస్, ఇంతేనా మన వాల్యూస్? డెసిమల్కి దానికి తగ్గట్టుగా 8421 కోడ్ వాల్యూ రాశానండి ఇక్కడ. ఓకేనా? షూర్. సో ఇక్కడ ఉన్న 1 1కి ఎక్సెస్ 3 వాల్యూ కనుక్కోవాలండి. 1+3 ఎంత నాన్న వాల్యూ? 1+3 ఎక్సెస్ 3 వాల్యూ ఈజ్ 4. దేర్ ఫోర్ దాన్ని 0100గా రాసుకున్నాను. సో ఇన్ ఆర్డర్ టు కన్వర్ట్ దిస్ ఎక్సెస్ 3 వాల్యూ ఇన్ టు గ్రే కోడ్, MSB బిట్ యాజ్ యూజువల్గా అలాగే ఉంటుంది. నెక్స్ట్ సక్సీడింగ్ బిట్ ఏం చేస్తామంటే MSB బిట్ ప్లస్ దాని పక్కన ఉన్న బిట్ని యాడ్ చేస్తాము. దట్ మీన్స్ 0+1 ఈజ్ నథింగ్ బట్ 1. నెక్స్ట్ బిట్ రావాలి అంటే 1+0 ఎంత అండి? 1+0 1. సో నెక్స్ట్ బిట్ 0+0 0. ఓకే, నెక్స్ట్ ఉన్నాను ఇక్కడ 2 ఉందండి. ఇక్కడ 2కి 3 యాడ్ చేస్తే ఎంత అండి? 5. ఓకే, 5. సో MSB బిట్ ని యాజ్ యూజువల్ రాస్తున్నాను. 0+1 రాశాను. నెక్స్ట్ బిట్ కావాలంటే 1+0 రాశాను. నెక్స్ట్ బిట్ కావాలంటే 0+1 రాశాను. సో జాగ్రత్తగా గమనించండి ఇక్కడ. ఐ రిపీట్, MSB బిట్ని యాజ్ యూజువల్ రాశాను. నెక్స్ట్ బిట్ కావాలంటే MSB బిట్ ప్లస్ దాని సక్సీడింగ్ బిట్, దట్ ఈస్ 0+1 చేశాను. కాబట్టి నా వాల్యూ 1 అయింది. నెక్స్ట్ బిట్ కావాలంటే 1+0 చేశాను, దాని వాల్యూ 1. నెక్స్ట్ బిట్ కావాలంటే 0+1 చేశాను, దాని వాల్యూ కూడా 1 వచ్చింది. ఆర్ యూ గెటింగ్ మై పాయింట్? ఆర్ యూ గెటింగ్ మై పాయింట్? పని చేయండి అన్న. మీరు ఇప్పుడు నేను చెప్పబోయే 3 వాల్యూకి మీరు కూడా పేపర్ అండ్ పెన్ తీసుకొని మీ బుక్లో చేయండి. సో దట్ యూ కెన్ అండర్స్టాండ్, ఆర్ ఇఫ్ యూ హ్యావ్ ఎనీ డౌట్ యూ కెన్ ఆస్క్ ఆఫ్టర్ ఎండింగ్ ఆఫ్ దిస్ నెంబర్. ఓకేనండి? ఓకేనా? సో చూడండి, ఇక్కడ 3 వాల్యూ ఉందండి. 3కి ఎక్సెస్ 3 వాల్యూ ఎంత అండి? 6. దట్ మీన్స్ 8 4 2 1. 8 దగ్గర 0 ఉంది, 4 దగ్గర 1 ఉంది, 2 దగ్గర 0 ఉంది, సారీ 6 కదా, 2 దగ్గర 1 ఉంది, 0 1 దగ్గర 0 ఉంది. సో 4+2 = 6. నౌ గ్రే కోడ్ రాసేటప్పుడు MSB వాల్యూ ఎంత అండి? 0. యాజ్ యూజువల్గా రాశాను, 0+1 ఈజ్ నథింగ్ బట్ 1. 1+1 ఈజ్ నథింగ్ బట్ 0. అండ్ 1+0 ఈజ్ నథింగ్ బట్ 1. జాగ్రత్తగా ఉన్నాన్న. 0 1 1 0, ఇది ఎక్సెస్ 3 వాల్యూ. గ్రే కోడ్ రాసేటప్పుడు MSB బిట్ని యాజ్ యూజువల్గా రాస్తాము, యాజ్ ఇట్ ఈస్గా రాస్తాము, 0+0 0నే రాస్తాము. సో ద నెక్స్ట్ సక్సీడింగ్కి వచ్చేటప్పటికి MSB బిట్ ప్లస్ దాన్ని నెక్స్ట్ బిట్ని యాడ్ చేస్తాము, 0+1, దట్ ఈస్ నథింగ్ బట్ 1. నెక్స్ట్ బిట్ కావాలంటే 1+1 చేశానండి. 1+1 = 0 క్యారీ కాబట్టి 0ని ఎలా రాశాను, క్యారీని నెగ్లెక్ట్ చేశాను. నెక్స్ట్ 1+0 ఈజ్ నథింగ్ బట్ 1. ఓకేనా? రిమైనింగ్ మీరు చేస్తారండి? రిమైనింగ్ మీరు చేస్తారా? ఇంకేమో మీరు ఫినిష్ చేస్తారా? వాల్యూ చెప్పండి. ఐ గివ్ యూ ఎక్సెస్ 3 వాల్యూ ఆల్సో, యు జస్ట్ కంప్లీట్ దట్ వన్. మిగతా వాల్యూస్ ఎవరన్నా చెప్పండి నాకు.
పర్లేదా సార్ చెక్ చేసుకున్నాయి వస్తుందమ్మా గ్రే కోడింగ్ ఒకసారి చెప్పేదా ఓకే నేను సీ ద స్క్రీన్ స్క్రీన్ కనిపిస్తుందా ఇప్పుడు ఓ డాక్యుమెంట్ పెట్టినాను కనిపిస్తుందా మీ వాల్యూస్ ని మీ మొబైల్ ఒకసారి చెక్ చేసుకోండమ్మా సార్ స్క్రీన్ నే కనిపించడం లేదు సార్ అండి స్క్రీన్ కనిపిస్తుందా అండి ఇప్పుడు స్క్రీన్ కనిపిస్తుందా కొంతమంది కనిపిస్తుంది కొంతమంది కనిపించట్లేదు అదేంటండి ఇప్పుడు మీ స్క్రీన్ మీకు కనిపిస్తుందా కనిపిస్తుందండి స్క్రీన్ కనిపిస్తుంది సార్ కనిపిస్తుందా ఓకే చూడండి ఇక్కడ ఒకసారి బైనరీ వాల్యూ తీసుకోండి జీరోకి బైనరీ వాల్యూ 8421 కోడ్లో 0000 ఓకేనా ఎక్సెస్ 3 అంటే జీరోకి 3 యాడ్ చేస్తున్నాం అన్న జీరోకి 3 యాడ్ చేసినామంటే 3 వస్తుంది దట్ ఈస్ ఇక్కడ చూడండి దట్ ఈస్ ఓకే ఇక్కడ చూడండి జీరోకి 3 యాడ్ చేసాం అంటే 8421 కోడ్లో 84 ముందుకు వస్తుంది సగం మందికి రావట్లేదు ఐ కాంట్ సే ఎనీథింగ్ మిగతా వాళ్ళు కనిపిస్తుంది కదా అది మీకు ఏంటి ప్రాబ్లం ఒకసారి చెక్ చేసుకోండి ఒకసారి లాగ్ ఆఫ్ అయ్యి లాగిన్ అవ్వండి మిగతా వాళ్ళు కనిపిస్తుందా హౌ మెనీ ఆఫ్ యు విజిబుల్ ఓకే సో ఎక్సెస్ 3 కోడ్లో ఇక్కడ ఏం చేస్తామంటే జీరో వాల్యూ తీసుకున్న డెసిమల్ వాల్యూ 0 తీసుకున్నాము దాని ఎక్సెస్ 3 వాల్యూని 8421 కోడ్లో రాస్తున్నాము దట్ మీన్స్ 0 0 1 1 అని తీసుకున్నాం దట్ మీన్స్ 8 × 0 + 4 × 0 + 2 × 1 + 1 × 1 2 + 1 = 3 కాబట్టి మనకు సరిపోయింది సో గ్రే కోడ్లో రాసేటప్పుడు చూడండి ఇక్కడ కనిపిస్తుందా 0 0 1 1 అనేది మన ఎక్సెస్ 3 వాల్యూ సో గ్రే కోడ్లో రాసేటప్పుడు ఏం చేస్తామంటే 0ని ఆర్ ఎంఎస్బి బిట్ని యాజ్ ఇట్ ఈస్గా రాస్తాము సో నెక్స్ట్ బిట్ రావాలి అంటే ఈ 2 బిట్స్ని యాడ్ చేస్తున్నాను ఫర్ ద సేక్ ఆఫ్ నెక్స్ట్ బిట్ 0 + 0 0 నెక్స్ట్ బిట్ కావాలంటే
ఈ టూ బిట్స్ ని యాడ్ చేస్తున్నాను. జీరో ప్లస్ వన్ వన్. ఓకే, నెక్స్ట్ బిట్ కావాలంటే ఈ టూ బిట్స్ ని యాడ్ చేస్తున్నాను. దట్ ఈస్ వన్ ప్లస్ వన్ ఈజ్ ఈక్వల్స్ టు జీరో విత్ క్యారీ కాబట్టి క్యారీని నెగ్లెక్ట్ చేసి జీరో అనే దాన్ని ఇక్కడ అసైన్ చేస్తున్నాను. సి జీరో జీరో వన్ జీరో. ఓకేనండి, డిడ్ యు గెట్ మై పాయింట్? ఆర్ యు గెటింగ్ మై పాయింట్? Yes, sir. ఓకే అన్న, చూడండి కోపో నెక్స్ట్ వన్. ఓడి చెప్పట్లేదని నేను పీపీటీలో చెప్తాను, స్లైడ్లో చెప్తాను, చూడండి. డెసిమల్ వాల్యూ వన్ తీసుకున్నాను, వన్ కి ఎక్సెస్ త్రీ వాల్యూ తీసుకున్నాను. వన్ కి ఎక్సెస్ త్రీ వాల్యూ అంటే ఫోర్, దట్ మీన్స్ జీరో వన్ జీరో జీరో. సో జీరో వన్ జీరో జీరో ఇది వాడి చిన్న ఎక్సెస్ త్రీ కోడ్. దాన్ని గ్రే కోడ్ లో కన్వర్ట్ చేసేటప్పుడు MSB బిట్ యాజ్ యూజువల్ గా ఉంటుంది, దట్ ఈస్ జీరో. అండ్ నెక్స్ట్ బిట్ కావాలంటే ఈ టూ కన్సెక్యూటివ్ బిట్స్ ని యాడ్ చేస్తున్నాను. జీరో ప్లస్ వన్, జీరో ప్లస్ వన్ ఈజ్ నథింగ్ బట్ వన్. అండ్ నెక్స్ట్ బిట్ కావాలంటే ఈ టూ కన్సెక్యూటివ్ బిట్స్ ని యాడ్ చేస్తున్నాను. వన్ ప్లస్ జీరో ఈజ్ నథింగ్ బట్ వన్. సో నెక్స్ట్ బిట్ కావాలంటే ఈ రెండు బిట్స్ ని యాడ్ చేస్తున్నాను, దట్ ఈస్ జీరో ప్లస్ జీరో, దట్ ఈస్ నథింగ్ జీరో. సో ఈ వాల్యూ అండి. ఓకేనండి, ఓకేనా? మిగతా వాల్యూస్ అనేటి మిగతా వాల్యూస్ అనేటి మీరు చేయండి. మిగతా ఈ వాల్యూ ఈ వాల్యూ ఈ వాల్యూ ఈ వాల్యూ మీరు చెయ్యండి. మీరు చేసి నాకు ఇప్పుడు ఆన్సర్ చెప్పండి. మీకు ఫస్ట్ స్క్రీన్ ఏం ఆగలేదండి, ఒకసారి మేము మొబైల్ ఆఫ్ చేసి ఆన్ చేసుకోండి, స్క్రీన్ ఆగితే. కనిపిస్తుందండి అమరావతి, కనిపిస్తుందా? లేదు సార్. కనిపిస్తుంది సార్. సగం మంది కనిపిస్తుంది, సగం మంది కనిపించట్లేదు, అది ఏంటండి మిస్టేక్? జాగ్రత్త చూసుకున్నాను ఒకసారి. చేసాం సార్. ఆ వాల్యూ చెప్పన్నానా? ఫోర్త్ వన్ నుంచి చెప్పాలా సార్? అంటే త్రీ వరకు మీరు చెప్పారు కదా. అవునమ్మా, ఫోర్త్ చెప్పండి. ఫోర్త్ వన్ లో ఎక్సెస్ త్రీ వాల్యూ వచ్చేసి జీరో వన్ వన్ సార్, అదే ట్రిపుల్ వన్ సార్. ఓకే, గ్రే కోడ్ వచ్చేసి జీరో వన్ జీరో జీరో సార్. వెరీ గుడ్, వెరీ గుడ్. ఇంకెవరైనా చెప్పండి, అంటే వన్ బై వన్ ఎవరన్నా ఇంకోవాలి? ప్రవళిక సార్. ప్రవళిక కాకుండా ఇంకెవరైనా చెప్పండి, ఎందుకంటే ఆల్రెడీ ఆర్డర్ చేస్తున్నారు కాబట్టి మిగతా వాళ్ళు ఎవరైనా చేసి ఉంటే చెప్పండి. ఒక 30 seconds చూడండి అన్న, వాళ్ళు ఎవరు చెప్పకపోతే మళ్ళీ మీదే చెప్తారు ప్రవళిక. ఓకేనండి, ఓకే సార్. జయప్రియ చేశారా అండి? జయప్రియ చేశారా?
और विष्णु प्रिया मेरे अपना टीचर ग्रे कोड 1101 5 की चपलेट नाना एंडी सर 5 की चपलेट 5 की चपलेट कर ली 1000 very good okay 1100 very very good very very good who is this Vishnu Priya nandi yes sir transfer cheppindi evarandi oh very good nana anyone next one 6 ki evarandi cheptarandi 6 ki value evarandi cheptara Shahida, Shakira, I don't know. 1001. Good. 1101. Very, very good. I want to answer from boys. Boys have any chance of report. Arif. Arif, Anil. Anil, can you give me the answer? Chappan, answer, Chappan. 7111 very good 8 ki cheppandi very good evaraina 8 ki cheppagalara boys boys ink evaraina 8 ki cheppagalara 1110 very very good who is that evaraina answer ichindi prabhakar sir very very good prabhakar ink evaraina boys from boys 9 kandi 9 kandi ki value 9 ki value 9 ki value boys 9 ki value ఎవరు లేరా ఎవరు లేరా నేను ఆన్సర్ చెప్పేవాళ్ళు 1010 వెరీ గుడ్ సో ఇక్కడ చూడండి ఇక్కడ జస్ట్ ఏం చేశారంటే ఎక్సెస్ 3 టు గ్రే కోడ్ కన్వర్ట్ చేశారండి డిజిటల్ డిజిట్ వచ్చి 0 ఎక్సెస్ 3 కోడ్ వచ్చి 0010 అని కన్వర్ట్ చేశారండి ఓకేనా సో వాట్ ఈస్ ద మీనింగ్ ఆఫ్ ఎర్రర్ ఎర్రర్ అంటే ఏంటండి ఎనీ వన్ ఎర్రర్ అంటే ఏంటండి ఎర్రర్ అంటే ఏంటి ఎర్రర్ అంటే ఏంటి మేక్ ఇట్ ఫాస్ట్ ఎర్రర్ అంటే ఏంటండి ఏదైనా తప్పు జరగటము సపోజ్ వెన్ ఎవర్ వి ఆర్ ట్రాన్స్మిటింగ్ డేటా దట్ మీన్స్ ఇదర్ జీరోస్ అండ్ వన్స్ ట్రాన్స్ఫర్ చేసేటప్పుడు సమ్ టైమ్స్ ఫర్ ఎగ్జాంపుల్ 1100 1100 ఎవరైనా నేను చెప్పి నెంబర్ ఒకసారి మళ్ళీ చెప్పండి 1100 1100 ఫాస్ట్ చెప్పండి ఎవరన్నా 1100 1100 1 ఎవరన్నా చెప్పగలరా అనిల్ నేను చెప్పిన వాల్యూ యాజ్ ఇట్ ఇస్ గా చెప్పండి 1100 1100 1 వెరీ గుడ్ అందరికీ మీ మాటలని వినిపించాయి కదండి అందరికీ మీరు మాట్లాడుతున్న మాట వినిపించింది కదా డూ వి ఫైండ్ ఎనీథింగ్ రాంగ్ అంటే అందరు పర్ఫెక్ట్గా ఆన్సర్ చెప్పారండి సమ్ టైమ్స్ ఏంటి డ్యూ టు సమ్ డిస్టర్బెన్స్ ఆర్ డ్యూ టు సమ్ ఓవర్ కమింగ్ ఆఫ్ నాయిసెస్ ఆర్ వాయిసెస్ వీఆర్ గోయింగ్ టు లూజ్ ఎ బిట్ ఓకేనా దట్ మీన్స్ ఆ బిట్ లూజ్ అయిన దగ్గర మనం ఏం చేస్తామంటే సపోజ్ కెన్ యూ టెల్ మీ సపోజ్ ఐ విల్ గివ్ యూ వన్ నెంబర్ 99
write down the number 99. Write down the number on your paper 9948320412041. Is it a valid phone number? No, sir. I repeat 9948320041. Is it a valid? No, sir. Okay, very good. It's 9 numbers. 8 numbers. That's why I have paper on the paper. So I have given you only 9 numbers. Naku, last number missing the first number missing the last number. Last number. లాస్ట్ నెంబర్ ఏమిటి కదా చెప్పలేదు అది అది 7 కావచ్చు స్టార్ట్ స్టార్టింగ్ నెంబర్ 7 కావచ్చు 6 కావచ్చు 8 కావచ్చు 9 కావచ్చు లాస్ట్ వాడు డిజిట్ 0 కావచ్చు 1 కావచ్చు 2 కావచ్చు 0 నుంచి 9 10 నెంబర్ చేయొచ్చు అర్థమైందా వాట్ ఐ మీన్ టు సే ఇస్ ఎర్రర్ నేను చెప్పే నెంబర్లో ఒక నెంబర్ ఏదైనా ఎర్రర్ అయితే దాన్ని మనం ఐడెంటిఫై చేయలేము ఓకేనా సో మనం పంపించే ట్రాన్స్మిట్ చేసే డేటా అంతా కూడా జీరోస్ అండ్ వన్స్ ఉంది చూడండి ఒకసారి మీ స్క్రీన్ మీద ఎర్రర్ డిటెక్టింగ్ కోర్స్ అని రాస్తుంది ఒక చిన్న డెఫినేషన్ రాస్తుంది ఒకసారి చదవండి ఎవరైనా కొంచెం గట్టిగా ఎనీ వన్ అందరు చదవద్దు ఎవరైనా ఒకరు చదవండి సార్ స్లైడ్ కనిపించడం లేదు సార్ లేదు నౌ ఇప్పుడు స్లైడ్ కనిపిస్తుందా స్లైడ్ కనిపిస్తుందా స్లైడ్ కనిపిస్తుందా ఒక సమాధానం చెప్పండి స్వామి ఎస్ ఆ నోనా ఇప్పుడు కూడా కనిపించట్లేదు స్లైడ్ No, sir. Okay, we'll stop the class today and we'll come back in the day. Put on next Monday in a class today. Okay, no problem. Next Monday class is put on day. Okay, na? Ilopu koncho meiru. The problems and it will oksar check chase kondi. Okay. Okay, sir.